సంగారెడ్డి జిల్లా గుమ్మడిదలలో ఉద్రిక్తత నెలకొంది. ప్యారానగర్లో డంపింగ్ యార్డ్ వద్దంటూ గ్రామస్తులు అర్ధరాత్రి పనులను అడ్డుకున్నారు. డంపింగ్ యార్డ్ నిర్మాణానికి వ్యతిరేకంగా మెదక్ హైదరాబాద్ జాతీయ రహదారిపై బైఠాయించారు. వెంటనే నిర్మాణ పనులు నిలిపివేయాలని డిమాండ్ చేశారు. రహదారిపై కిలోమీటర్ మేర వాహనాలు స్తంభించిపోయాయి. రంగంలోకి దిగిన పోలీసులు గ్రామస్తులను అరెస్ట్ చేసి పోలీస్ స్టేషన్కు తరలించారు. ఎలాంటి అవాంఛనీయ ఘటనలు జరగకుండా భారీగా పోలీసు బలగాలను మోహరించారు.